3월만 되면 기침이 콜록콜록 안 멈추시죠? 감기도 아닌데 왜 이럴까? 바로 봄철 중국발 황사 때문입니다. 황사 속 미세먼지는 머리카락 30분의 1 크기로 폐 깊숙이 들어가서 염증을 일으키거든요. 60대 이상은 기관지가 약해서 더 위험하고요. 그래서 외출할 때는 KF94 마스크 꼭 쓰셔야 되고요. 집에 돌아오시면 코랑 입을 깨끗이 씻어주시면서 물도 하루 2리터는 드셔야 돼요. 거기다가 공기청정기는 24시간 틀어놓으시고 도라지차를 하루 2잔 정도 드시면 기관지가 훨씬 편해지실 거예요. 황사 때 기침 심하시면 좋아요 눌러주시고 다른 증상도 댓글로 공유해주세요.